쉬고 있습니다. 비는 앞으로 조금 더 내리다가 밤늦게는 대부분 지역에서 그치겠고요. 때아닌 눈이 내려 쌓인 강원 산간에는 내일 새벽까지 3cm의 눈이 더 오겠습니다. 오늘 낮 동안 서울은 7도 선에 머물면서 기온이 크게 오르지 못했는데요. 바람까지 불어서 무척 쌀쌀했습니다. 내일은 기온이 큰 폭으로 오릅니다. 서울을 포함한 대부분 지역이 20도 안팎까지 오르겠습니다. 모레는 전국에 다시 비가 내립니다. 기온이 다소 떨어지지만 서늘한 정도겠고요. 이후에는 기온이 다시 오름세를 보이겠습니다. 내일 전국에는 맑은 하늘이 펼쳐지겠고요. 따뜻한 봄볕이 내리쬐면서 무척 포근할 걸로 보입니다. 내일 아침 서울과 전주는 7도에서 출발하겠고요. 한낮에는 서울 19도, 대구 22도까지 오르면서 오늘보다도 최고 10도가량이나 높겠습니다.